นี่คือเป็นภาพบรรยากาศเส้นทางผาเด่นเต่างอยเลย ตอนเช้ามื้อนี้ ผู้ข้าปานคำผสมพามาชมงานผ้าป่าบ้านโคกสะอาด ตำบลงานตาล อำเภอเต่างอยเลย บรรยากาศกับคนหลายเด้ ผ้าป่าประจำปีพี่น้อง ปีหนึ่งมีเทื่อหนึ่งเด้ ผ้าป่าบ้านโคกสะอาด ตำบลงานตาล อำเภอเต่างอย มื้อนี้บรรยากาศก็บ่ฮ้อนบ่หนาวเด้มื้อนี้ ผ้าป่าอยู่บริเวณวังสะพาน สระแก้ว บ้านโคกสะอาด ตำบลงานตาลนะ บรรยากาศตอนเช้ามื้อนี้ ผู้ข้าปานคำพาชม พามาเบิ่ง พามาชมงานผ้าป่าประจำปีพี่น้อง ทุกปีนะ ที่มีคนมาผ้าป่าทุกปี ผู้ใหญ่บ้านเพิ่นประกาศแต่เช้าบ่ได้ ว่าผ้าป่าตั้งแต่วังสระแก้วขึ้นไปนาตาติวได้ สุดแนว สุดแนวได้ นาตาติวบ้านเมืองคำบ่ได้ ผ้าฟรีอันวังนี่บ่ได้เสียเงินจักบาทได้ นี่คือเป็นภาพบรรยากาศตอนเช้าของวันอาทิตย์มื้อนี้ คนก็มาหลายอยู่เด้ คนมาหลายอยู่เด้มื้อนี้ คนมาผ้าป่าหลายคนเด้ หลายบ้านหลายเมืองมาผ้าป่าวังสระแก้ว บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย ไทซ้อนก็มีเด้ ยายวง ยายวงนะ ยายวงคนซ้อน เซียนซ้อน เซียนซ้อนได้แม่น ยายวงคนบ้านคำข่าเด้ เอื้อยของตาออดได้ มักซ้อน มักซ้อนได้ ถ้าบัดทำมาชมนี่ สงสัยยังบ่ได้ตึกแต่เจ้าหนาวว่าไง บ่มีเวลาตึกพร้อมเด้ มีแต่ไปพุ่นไปพี้อยู่บ่อย่าเลย บ่มีเวลาตึก เอาแต่ภาพบรรยากาศในงานนี่แหละ มาให้เบิ่ง มาให้ชม มาผู้ติดตาม ผู้ใดเห็นผู้ข้าปานคำมาชมกันนี่แหละ งานผ้าป่า แล้วก็อภัยหลายเด้อที่บ่ได้ตอบคอมเมนต์คู่ผู้คนเนาะ ผู้ใดคอมเมนต์มาก็อาจสิบ่ได้ตอบคอมเมนต์ได้ทุกผู้ทุกคน ก็อภัยหลายๆ มาตามการนี้นะ นี่คือภาพที่เจ้าผ้าป่าอยู่บริเวณบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย ผ้าป่าประจำปี มีคู่ปีได้